때로는 아무 이유 없이 마음이 힘들고 눈물이 맺힐 때가 있습니다. 그럴 때는 울음을 참지 말고 그대로 눈물을 흘려보세요. 감정을 솔직하게 드러내는 순간 마음의 응어리도 한결 가벼워질 거예요. 인생은 완벽하지도 언제나 행복할 수도 없지만 슬픔을 충분히 느껴낸 뒤에는 반드시 더 따뜻한 순간이 찾아온답니다. 너무 애쓰지 않아도 괜찮아요. 오늘 당신이 힘겨웠다면 그 자체로도 충분히 소중합니다.